އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ހުކުރު ދުވަހުގެ މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު އަތޮޅަކަށް މި ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކާ ގުޅިގެން ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާ ގޮތެއްގަ އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ރައްޔިތުންގެ ހާލަތު ބެއްލެވުމަށްޓަކާ އަދި ހަމައެކީގަ އެ އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ކުރިމަތިވެފަވާ އެކި އެކި ދަތިތަކާ އަދި ސަރުކާރުގެ ފަރާތުން ކުރިއަށް މިގެންދާ އެކި އެކި ތަރައްގީގެ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ހޯއްދަވާ އަދި އެކަންކަމުގެ އެންމެ ފަހުގެ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ ސިލްސިލާ ގޮތެއްގަ އަތޮޅުތަކުގެ ހުރިހާ ރަށްރަށަކަށް ދަތުރު ކުރުމުގެ މަޝްރޫއެއް ފައްޓަވާފަ. މިގޮތުން ހަމަ މީގެ ކުރިންވެސް އެމަނިކުފާނު ސިލްސިލާ އެތައް ދަތުރުތަކެއް ކުރައްވާފަ ވާއިރު، މިވަނީ މިއަދު މިފަދަ އެހެން ދަތުރެއް ފައްޓަވާފަ. މިގޮތުން މި ފަހަރުގެ ދަތުރުގެ ތެރޭގަ އެމަނިކުފާނު ހަތަރު އަތޮޅުން ގާތްގަނޑަކަށް 31 ރަށަށް ދަތުރު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ ތެރޭގަ ހިމެނެނީ ވާވު އަތޮޅާ، މީމް އަތޮޅާ، ފާފު އަތޮޅާ، ތާ އަތޮޅު. މި އަތޮޅުތަކުގެ ހަމަ މީހުން ދިރިއުޅޭ ރަށްރަށަށް ވަޑައިގެން އެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހަމަޖެހިފަ. އަދި އެމަނިކުފާނުގެ މި ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރަށްރަށުގެ ނިމިފަ ހުރި ބައެއް މަޝްރޫއުތައް ނިމުމުގެ ރަސްމިއްޔާތު އަދި ހަމައެއާއެކީގަ ބައެއް އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ފެއްޓުމުގެ ނުވަތަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ވެސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވަމުންދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި ހަތަރު އަތޮޅަށް ކުރައްވާ މި ފެއްޓެވި ދަތުރުފުޅާ އެކީގަ ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިފަދަ އެކި އެކި މަޝްރޫއުތައް ފެއްޓެވުމުގެ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަވާކަން ހަމަ ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު އަތޮޅަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރޭގަ ވާވު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ފަސް ރަށަކަށް އަދި މީމް އަތޮޅުގެ މީހުން ދިރިއުޅޭ އަށް ރަށަކަށް، ހަމައެއާއެކީ ފާފު އަތޮޅުގެ ވެސް ފަސް ރަށަކަށް އަދި މީގެ އިތުރުން ތާ އަތޮޅު މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އަތޮޅުތަކުގެ ރައްޔިތުންގެ ހާލަތު ބެއްލުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިއަދު ފުރަތަމަ މަންޒިލެއް ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ފުލިދޫއަށް. އަޅުމެން ތިބޭފުޅުންނާ ހަމައިން އަޅުމެންގެ ނިއުސް ރިޕޯޓަރ، ޖާނަލިސްޓް ޝާޒިޔާ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް އެމަނިކުފާނުގެ މި ދަތުރުފުޅާ ގުޅޭ ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އަޅުމެންނަށް މީގެ ކުރީގެ ދަތުރުފުޅުތަކަށް ބަލާއިރު ހަމަ ފާހަގަކުރެވޭ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި ހަމައެކީގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ މީގެ އިތުރުން ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ ހަމަ އެކި އެކި މީޓިންތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ވާވު ފުލިދޫއަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ ޝާޒިޔާއާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވާވު ފުލިދޫއިން ވަގުތުން ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކުގެ 31 ރަށަށް މި ފަށާފަ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މި ވަޑައިގަންނަވާ އެންމެ ފުރަތަމަ ރަށަށް ވަޑައިގެންނެވުން. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން ހަތަރު އަތޮޅަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ. މީގެ ތެރޭގަ މި ހިމެނެނީ ވާވު އަތޮޅާ، ފާފު އަތޮޅާ، މީމް އަތޮޅުގެ އިތުރުން ތާ އަތޮޅާ. އެގޮތުން މި އަތޮޅަށް ބަލާލާއިރުގަ މި އަތޮޅުގެ ފަސް ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ. އެގޮތުން އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ ވާވު ފުލިދޫއަށް. އެމަނިކުފާނު ވަޑައިގެންނެވި ސީޕްލޭން މިހާރު މިވަނީ ހަމަ ރަށާ ގާތްކޮށްފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބޯޓުން ފައިބާ ވަޑައިގަންނަވާނެ. މި ރަށަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގަ ބަނދަރު ސަރަހައްދަށް ހަމަ ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އައިސްފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރައީސަށް މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ފަރާތުން އަދި ހަމަ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ރަށުގެ އެކި އެކި މުއައްސަސާތަކުގެ ފަރާތްތަކާ ރަށުގެ ރައްޔިތުން ހަމަ ރަށުގެ ބަނދަރު ސަރަހައްދަށް ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށަކީ ގާތްގަނޑަކަށް 500އެއްހާ މީހުން ނުވަތަ 500 ވުރެ ގިނަ މީހުންގެ އާބާދީއެއް އޮންނަ ރަށެއް. އެހެންނަމަވެސް މި ރަށުގަ ދިރިއުޅޭ މީހުންގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 230އެއްހާ މީހުން. މި ރަށް އަޅުމެންނަށް ފާހަގަކުރެވިގެން މި ދަނީ ހަމަ ލޯކަލް ޓޫރިޒަމްގަ މި އަތޮޅުގަ ދެވަނައަށް އެންމެ ފުޅާ ދާއިރާއެއްގަ މި ވިޔަފާރި ކުރާ ރަށުގެ ގޮތުގަ. މި ރަށުގަ ގާތްގަނޑަކަށް 26އަކަށް ގެސްޓް ހައުސް ހިންގަމުން އާދޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ވާވު ފުލިދޫއަށް ފައިބާ ވަޑައިގެންފަ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި އަތޮޅުގެ ފަސް ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސަށް މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ފަރާތުން ކައުންސިލްގެ ރައީސް އަދި ހަމަ އޭގެ އިތުރަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ރަށުގެ އެކި އެކި މުއައްސަސާތަކުގެ ފަރާތްތަކާ އަދި ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ވަނީ ޖަމާވެފަ. ވާވު ފުލިދޫ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ ހަމަ މި ފަތުރުވެރިކަމުގެ ވިޔަފާރި ފުޅާ ދާއިރާއެއްގަ ކުރާ ރަށެއްގެ ގޮތުގަ. އެގޮތުން މި ރަށަށް ބަލާލާއިރު ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ގެސްޓް ހައުސްތައް މި ރަށުގަ އެބަ ހިނގާ. މައިގަނޑު ގޮތެއްގަ މި ރަށުގެ މައިގަނޑު އާމްދަނީ ވެސް، މައިގަނޑު ގޮތެއްގަ އާމްދަނީ ހޯދުމަށްޓަކާ ވެސް މި ކުރިއަށް ގެންދަނީ ފަތުރުވެރިކަމާ ގުޅޭ އެކި އެކި މަސައްކަތްތައް. މި ރަށުގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ ރަށުގަ އޭޓީއެމް ބަހައްޓާ އޭޓީއެމްގެ ޚިދްމަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު މި ރަށުގަ ފައްޓަވާ ދެއްވާނެ. އަދި މީގެ އިތުރަށް މި ރަށުގަ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް އިފްތާޙު ކުރުމާ، އަދި އޭގެ އިތުރަށް ރަށުގެ ހެލްތް ސެންޓަރުގެ އާ އިމާރާތް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް މި ރަށުގަ މިއަދު ފެށިގެން ދާނެ. އެއަށްފަހު އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ހަމަ ރަށުގެ މުއައްސަސާތަކުގެ އިސް ފަރާތްތަކާ ބައްދަލު ކުރެއްވުން. މި ބައްދަލު ކުރެއްވުމަށް ފަހުގަ ހަމަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ކުރިއަށްދާނެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ ތަރައްގީގެ މަސައްކަތެއްގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން ދަނީ ރަށުގެ ބަނދަރު ތަރައްގީ ކުރެވިގެން ދިޔުން. މި ރަށަކީ ފުޅާ ދާއިރާއެއްގަ ގެސްޓް ހައުސް ހިނގާ ރަށަކަށް ވުމާ އެކީގަ ރަށުގެ މި ވިޔަފާރީގަ ހަމަ މި ރަށުގަ ވަރަށް ގިނަ އުޅަނދުތައް، ކަނޑު އުޅަނދުތައް ބޭނުން ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މަހަށް ނިކުންނަ އޮޑިފަހަރާ އަދި ދަތުރުފަތުރަށް މި ބޭނުންވާ މީހުން އުފުލުމަށް ވަރަށް ގިނަ އަދަދެއްގެ ލޯންޗު ފަހަރާ، ފަތުރުވެރިކަމާ ގުޅޭ މަސައްކަތްތަކަށް މި ބޭނުންކުރާ، އެކްސްކާޝަނަށް މި ބޭނުންކުރާ ވަރަށް ގިނަ ކަނޑު އުޅަނދު ހަމަ މި ރަށުގަ ބޭނުންކުރާކަން ފާހަގަކުރެވޭ. ހަމަ މި ރަށުގެ ރައްޔިތުން މިވަގުތަށް އެންމެ ބޭނުންވާ ކަމެއްގެ ގޮތުގަ މިއޮތީ މި ރަށަށް ބަނދަރެއް ތަރައްގީވެގެން ދިޔުން. ފުލިދޫ ފާހަގަކުރެވިގެން މިދަނީ މިހާރަށް ބަލާލާއިރުގަ ރާއްޖޭގަ ބަނދަރެއްގެ ޚިދްމަތް ނެތް ވަރަށް މަދު ރަށްތަކުގެ ތެރޭގަ މި ހިމެނޭ ރަށެއްގެ ގޮތުގަ. މި ރަށުގަ މިވަގުތު ބޭނުން ކުރަމުން މި ދަނީ ޖެޓީއެއް. އެހެންނަމަވެސް މި ޖެޓީއަކީ ޖާގައިގެ ގޮތުން ބެލިޔަސް އަދި ހަމަ ކަނޑު އުޅަނދުތަކަށް މި ދޭންވާ ފުރިހަމަ ރައްކާތެރިކަން ވެސް ލިބޭ ގޮތަށް ތަރައްގީ ކުރެވިފައި ޖެޓީއެއް ނޫން. ހަމަ މި ރަށުގެ ރައްޔިތުން މިހާރު އެންމެ ބޭނުންވާ މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ މިއޮތީ ހަމަ ރަށުގަ ބަނދަރުގެ ހިދުމަތް، ބަނދަރެއް ތަރައްގީ ކުރެވި ބަނދަރުގެ ހިދުމަތް ލިބުން. މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކޮށް، އަމަލީ ގޮތުން ފެށުން ހަމަ ކުރިއަށްދާނެ. ރައީސްގެ މި ދަތުރުފުޅުގަ އެބަ 31 ރަށަށް ވަޑައިގަންނަވާ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ރަށެއްގެ ގޮތުގަ ފުލިދޫ މި ވަޑައިގަތީ. މިއަދު މީގެ އިތުރަށް އިތުރު ދެ ރަށަށް ރައީސް ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މި ދަނީ ހަމަ ރައްޔިތުންނާ ގާތުން ބައްދަލު ކުރައްވާ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް އޮޅުން ފިލުމުން އަދި ހަމަ ކައުންސިލްތަކާ ބައްދަލުކޮށް، ރައްޔިތުންގެ ފަރާތުން ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ ކަންތައްތައް ހުށައެޅުމުގެ ފުރުސަތު ދިނުން. މަރުޙަބާ ދެންނެވުމަށްފަހު ދެން މިރަށުގަ ކުރިއަށްދާނީ މިރަށުގަ އަލަށް ތަރައްގީކުރި އޭޓީއެމްގެ ޚިދްމަތް ފެށުން. މިރަށަކީ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ފަތުރުވެރިކަން ފުޅާ ރަށަކަށް ވުމާ އެކީގަ މި ޚިދްމަތް މި ވެގެންދަނީ މިރަށަށް ވަރަށް މުހިއްމު ޚިދްމަތަކަށް އަދި މިރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުން ވެފަ ތިބި ޚިދްމަތަކަށް. އެއަށްފަހު އޮންނާނީ ރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެނީ ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ފުރަތަމަ މި ވަޑައިގެންނެވި ވާވު ފުލިދޫއިން ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުން. އަދި މިއަށް ފަހުގަ އޮންނާނީ ބައެއް މުހިއްމު މަޝްރޫޢުތައް މި ރަށުގަ ފެށުން. އަދި އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ އޮންނާނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު އަތޮޅު، ފަސް އަތޮޅަކަށް، ހަތަރު އަތޮޅެއްގެ 31 ރަށަށް އެބަ ވަޑައިގަންނަވާ. މިހިސާބުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ގެނެސްދިން ބައި ނިންމާލާނަން. ދެން އަޅުމެން ބައްދަލުކޮށްލާނީ ހަމަ ރަށުގެ އޭޓީއެމް މި ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް މި ކުރިއަށް ގެންދާ މަސައްކަތާ އެކީގަ. ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާ ގޮތެއްގަ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނުގެ މި ފަހަރުގެ މި ދަތުރުފުޅު ތެރޭގެ ފުރަތަމަ މަންޒިލް ކަމަށްވާ ވާވު ފުލިދޫއަށް ވަޑައިގަތުން. ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މި ގެނެސްދިނީ އެ ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތައް. ރައީސް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ އެ ރަށުގެ ގިނަ އަދަދެއްގެ ބަޔަކު ނުކުމެފަ ވާކަން ފާހަގަކޮށްލެވޭ. އާބާދީ ގޮތުން ބަލާއިރުވެސް ހަމަ ރާއްޖޭގެ ނިސްބަތުން އާބާދީ ކުޑަ ރަށްރަށުގެ ތެރޭގަ ހިމެނޭ އެއް ރަށް ވާވު ފުލިދޫ ވެފަ މި ވަނީ. ކުރިއަށް ދެން މިއޮތީ އެ ރަށުގެ ޤާއިމްކޮށްފަވާ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ބީއެމްއެލްގެ މި އޭޓީއެމް ރަސްމީކޮށް ފައްޓަވާދެއްވުމަށް ހަމަޖެހިފަ މިވަނީ. މި ކުރިއަށް އޮތް މި ރަސްމިއްޔާތު ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި މީގެ އިތުރުން ފުލިދޫގަ ދެން ކުރިއަށް ދިއުމަށް ހަމަޖެހިފަވާ ހަރަކާތްތަކަށް ނުވަތަ އިވެންޓްތަކަށް ބަލާއިރުވެސް ފުލިދޫގެ ހެލްތް ސެންޓަރުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށް ހަމަޖެހިފަ ވާއިރު، ފުލިދޫގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތް އަމަލީ ގޮތުން ފެށުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ހަމަ ޝާޒިޔާގެ ވާހަކަވެސް ފާހަގަކުރެއްވި ގޮތުން ރާއްޖޭގެ ހަމަ މި 200އެއްހާ ރަށުގެ މި މީހުން ދިރިއުޅެމުން ދާއިރު ވަރަށް މަދު ރަށެއްގަ މިހާރު ބަނދަރު ތަރައްގީ ނުވެ މިއޮތީ. މީހުން ދިރިއުޅޭ ރަށްތަކަށް ބަލާއިރު ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ވޭތުވެދިޔަ މާޒީއަށް ބަލާއިރު ހަމަ އެކި ދުވަސްވަރު އެ ބަނދަރު ތަރައްގީ ކުރުމުގެ އެކި އެކި މަޝްރޫޢުގެ މަސައްކަތް އެކި މަރުހަލާ ކުރިއަށް ގޮސްފަ ވާއިރު، މިއަދާ ހަމަޔަށް އައިރު ވަރަށް މަދު ރަށެއްގަ ބަނދަރު ތަރައްގީވެފަ ނެތީ. އަދި ރާއްޖޭގަ ޖެޓީއެއް އޮވެގެން ޖެޓީގެ ޒަރީއާއިން ނުވަތަ ރަށަށް މި ލަފާ ފުރުމުގެ ކަންކަން މި ހަމަޖެހިފަ ވަނީ ގާތްގަނޑަކަށް ދެތިން ރަށެއްގަ. އޭގެ ތެރެއިން އެއް ރަށަށް ފުލިދޫ ވެފަ ވާއިރު، މި ރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބަރޯސާވާ ނުވަތަ ރަށުގެ އާމްދަނީ ވަނުމަށްޓަކާ ރާއްޖޭގެ އެންމެ މަޝްހޫރު އެއް ރަށުގެ ގޮތުގަ ފުލިދޫ ވެގެން ގޮސްފަ ވާއިރު، އެރަށަށް ބަނދަރަކީ ވަރަށް މުހިއްމު މަޝްރޫޢެއް ގޮތުގަ ހަމަ އެރަށުގެ ރައްޔިތުން ފާހަގަކުރޭ ކަމަށް ވުމާއެކީގަ ރަށަށް އިތުރު އާމްދަނީ އަދި ހަމައެކީގަ ތަރައްގީއާ އަދި ހަމައެކީގަ ރަށަށް ކުރިމަތިވެފަ މިވާ ލަފާ ފުރުމަށް އޮތް ދަތިކަމަށް ނުވަތަ އެ ހުރަސް ނައްތާލުމަށްޓަކާ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތު ތެރެއިން އެރަށުގެ ބަނދަރުގެ މަޝްރޫޢު ފެށިގެން ދާނެ. މިއާއެކީގަ ހަމަ މީގެ ކުރިން އެރަށުގެ ރައްޔިތުން އުފުލަމުންދިޔަ މި ޖެޓީއާ އެކީގަ ލަފާ ފުރުމަށްޓަކާ މި އުފުލަމުންދިޔަ ތަކުލީފު ނިމުމަކަށް އަންނާނެކަން ހަމަ އެ ރަށުގެ ރައްޔިތުން ލިބިގެންދާނެ ހަމަ ވަރަށް ބޮޑު އުފަލެއްކަން ފާހަގަކޮށްލެވޭ. ޖެޓީއަކީ މީ ހަމަ ޝާޒިޔާގެ ވާހަކަވެސް ފާހަގަކުރެއްވި އެންމެ ރައްކާތެރި ގޮތުގަ ތަރައްގީވެފަ އޮތް ތަނެއް ނޫން. އެހެންކަމަށް ވުމާއެކީގަ ރާއްޖޭގަ މި އޮންނަ އެކި އެކި މޫސުންތަކުގަ ހަމަ އަރާ ލަފާ ފޭބުމުގަ ވަރަށް ގިނަ ހިތާމަވެރި ހާދިސާތައް ވެސް ހަމަ މިފަދަ ޖެޓީތަކުގަ ހިނގާފަ ވާކަން އެއީ ހަމަ އަޅުމެން ޤަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް ކަމަށް ވުމާއެކީގަ، ޖެޓީއެއްގެ ޒަރީއާއިން ހާއްސަކޮށް ބަނދަރު ނެތް ރަށްރަށުގެ ރައްޔިތުން މި އުފުލަމުންދާ ތަކުލީފް މީ ހަމަ ހަގީގަތުގަވެސް ހަމަ ވަރަށް ބޮޑު ކަމެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި މައްސަލައަށް ހައްލެއް އައުމާއެކީގަ އެއީ ހަމަ މި ރަށުގެ ހުރިހާ ރައްޔިތުންނަށްވެސް އަދި އެރަށަށް އެކި އެކި ބޭނުންތަކުގަ ޒިޔާރަތްކުރާ ފަރާތްތަކަށްވެސް ލިބިގެންދާ ހަމަ ވަރަށް ބޮޑު ލުއިފަސޭހައަކަށް ވެގެންދާނެ. ދެން މިއާއެކީގަ ފުލިދޫގެ ހެލްތް ސެންޓަރުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށް ހަމަޖެހިފަ ވާއިރު ސަރުކާރުން ހަމަ ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ސިއްހީ ނިޒާމް އިތުރަށް ރަށްރަށުގެ ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތު ތެރެއިން އިތުރު އެކްސްޓެންޝަން އިމާރާތްތައް ރަށްރަށުގެ ހެލްތް ސެންޓަރުތަކުގަ ޤާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން. ނަތީޖާގެ ގޮތުން މީގެ ކުރީގަ ޖާގައިގެ ދަތިކަން އޮތް ބައެއް ސަރަހައްދުތަކުގަ އެ އިތުރަށް ޖާގަ ތަނަވަސްވެ، އިތުރު ޚިދްމަތްތައް ޤާއިމް ކުރެވިގެން ދިއުމާ އެކީގަ، ރަށްރަށުގެ ހަމަ ސިއްހީ ނިޒާމް އިތުރަށް ހަރުދަނާވެގެން ދާނެކަން މި ސަރުކާރުން ހަމަ އުއްމީދު ކުރައްވާ. އަދި މިއާ އެކީގަ އެކި އެކި ބޭނުންތަކަށް އަދި އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކުދި ކުދި ވަރަށް މައިނަރ މި ކަންތައްތަކުގަ ހަމަ ސަރޖަރީތަކާ އަދި މި ނޫންވެސް އާދައިގެ ޓެސްޓުތައް ހެދުމަށް މިފަދަ ކަންތައްތައް ރަށްރަށުގެ ހަމަ ނުޖެހި ހުރުމުގެ ސަބަބުން ރައްޔިތުން ހަމަ ބޮޑު ތަކުލީފެއްކޮށް، ދަތުރު ކޮށްގެން ހަމަ އަތޮޅުގެ އާބާދީ ބޮޑު އެހެން ނުވަތަ ހޮސްޕިޓަލެއް ހުންނަ ރަށަށް ދަތުރު ކުރަން ޖެހުން ނުވަތަ އެ ދިމާވާ ކަމެއްގެ ޒާތުން ހަމަ މާލެއަށް ދަތުރު ކަމާ ކަންފަށާ ކުރަން ޖެހުން މީ ހަމަ އަޅުމެންނަށް ޒަމާނުއްސުރެ ރާއްޖޭގެ ސިއްހީ ނިޒާމުގަ އޮތް ވަރަށް ބޮޑު ހަމަ މި ދިވެހިން އުފުލަމުންދިޔަ ހަމަ ހުރިހާ ދިވެހިންނަށް ވެސް ހަމަ މި އުފުލަމުންދިޔަ ތަކުލީފެއް ގޮތުގަ އަތޮޅު ތެރޭގަ ޚާއްޞަކޮށް ރައްޔިތުން އުފުލަމުންދިޔަ ތަކުލީފެއް މީ. އެހެންކަމަށް ވުމާއެކު ރަށްރަށުގަ މި ހުންނަ ހެލްތް ސެންޓަރުތަކާ އަދި ހަމައެކީގަ ރީޖަނަލް ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމަށް މި ކުރަމުންދާ މަސައްކަތްތަކާއެކީގަ ރާއްޖޭގެ މުޅި އޯވަރޯލް ސިއްހީ ނިޒާމް ހަރުދަނާވެގެން ދިއުމާއެކީގަ މާލެ ސަރަހައްދަށް މި އޮންނަ ބާރު ބޮޑުވުން ވެސް ހަމަ ކުޑަވެގެން ދާނެކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިތުރު އެކްސްޓެންޝަން އިމާރާތްތަކާ އަދި އިތުރު ވަސީލަތް ޤާއިމް ކުރުމުގެ މަސައްކަތް ހަމަ ކުރެވެމުންދާކަން އަދި މިފަދަ އިމާރާތްތައް ތަރައްގީ ކުރުމުގެ ބިންގާ އެޅުމުގެ މަސައްކަތް ހަމަ ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި އެންމެ ފަހުން މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ވަރަށް ގިނަ ރަށުގެ މިފަދަ މި އެކި އެކި އުމްރާނީ ތަރައްގީ ހާއްސަކޮށް ހޮސްޕިޓަލްތަކަށް ގެނައުމަށްޓަކާ މަސައްކަތް ކުރެވިގެން ދިޔަ ތަން ފެނިގެން ދިޔަ. އަދި ހަމައެކީގަ އާ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރެވޭތަން މީވެސް ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ ކަމެއް. މިއާ އެކީގަ ހަމަ މީގެ ކުރީގަ ސިއްހީ ނިޒާމް ހަމަ ވަރަށް މި އެންމެ ރަނގަޅު ޚިދްމަތްތައް ލިބެމުން ނުދާ އެކި ސަރަހައްދުތަކުގަ ވެސް މި ޚިދުމަތް ޤާއިމް ކުރެވިގެން ދިއުމާ އެކީގަ ނުވަތަ މި ހޮސްޕިޓަލްތައް ތަރައްގީވެ އެ އޮޕަރޭޝަނަށް ގެނެވުމާ އެކީގަ ސިއްހީ ނިޒާމަށް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް ހަމަ މި ސަރުކާރުން އެބަ އަންދާޒާ ކުރައްވާ. ހޮސްޕިޓަލްތަކަށް ބަލާއިރުވެސް މި ގާތްގަނޑަކަށް 25އަކަށް އާ ހޮސްޕިޓަލް މި އެޅުމުގެ މަސައްކަތް އެކި މަރުހަލާގަ ކުރިއަށްދާއިރު 144 ސިއްހީ މަރުކަޒެއް މީގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ހުރިހާ ސިއްހީ މަރުކަޒުތަކަކާ އަދި ހަމައެކީގަ ހޮސްޕިޓަލްތަކުގެ މަސައްކަތް ނިމިގެން އައުމާ އެކީގަ މި ވެގެން ދާނީ ހަމަ ވަރަށް ބޮޑަށް ސިއްހީ ނިޒާމަށް އޭގެ ސަބަބުން ފައިދާ ވާނެ ކަމެއްކަން ހަމަ އަޅުމެން ފާހަގަކޮށްލަން. ދެން އަޅުމެންނަށް ރާއްޖޭގެ ބޭސްފަރުވާގެ ނިޒާމަށް ނުވަތަ ސިއްހީ ނިޒާމަށް ބަލާއިރު، ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ އަޅުމެން ރާއްޖެ މީގެ ކުރިން ހަމަ ބޭސް ފަރުވާޔަށް މާލެއަށް ނުވަތަ ރާއްޖޭން ބޭރަށް މި ދަތުރު ކުރަން ޖެހޭ ޖެހުން. މި ރައްޔިތުންނާ އަދި ހަމައެކީގަ އާސަންދަ ރައްޔިތުންގެ ހެލްތް އިންޝުއަރެންސް ނިޒާމްގެ ތެރެއިން ވެސް ބޮޑު ހޭދައެއް ކުރަން ޖެހޭ ކަމަކަށް ވުމާއެކީގަ މިކަމަށް ދާއިމީ ހައްލެއް ގެނައުމަށްޓަކާ ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާ އެއް ދާއިރާއަކީ ސިއްހީ ނިޒާމް އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ހަރުދަނާ ކުރުން. އެއާ އެކީގަ އަހަރަކު ގާތްގަނޑަކަށް 3 ބިލިއަނެއްހާ ރުފިޔާ އާސަންދާގެ ތެރެއިން ސިއްހީ ހިދުމަތް ދިނުމަށްޓަކާ ނުވަތަ ހާއްސަކޮށް ބޭސް އެތެރެކުރުމަށާ އަދި ރާއްޖޭން ބޭރަށް ބޭސް ފަރުވާއަށް ބަލިމީހުން ފޮނުވުމަށްޓަކާ މި ކުރާ ހޭދަ މި ކޮންމެސް ވަރަކަށް ކުޑަވެގެން ދާނެ ކަމަށް ސަރުކާރުން އަންދާޒާ ކުރައްވާ. އޭގެ ސަބަބުން ހަމަ މި ރާއްޖޭގަ އިތުރު ޚިދުމަތްތައް ފުޅާ ކުރެވި އަދި މި ރާއްޖޭގަ ދެވޭ ޚިދުމަތުގެ ފެންވަރު މަތިކުރުމަށްވެސް ބާރު އެޅިގެން ދާނެކަން ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތައް ތެރޭގަ ސިއްހީ ނިޒާމު ވަކި ހާއްސަކޮށް އަޅުމެން ބަލާލާ ކަމުގަ ވަނީ ނަމަ ހޮސްޕިޓަލްތަކުގެ އިތުރުން ޑައިލިސިސް ޔުނިޓްތަކާ މެމޮގްރަފީ ފަދަ މުހިއްމު ވަސީލަތްތައް ނުވަތަ ޚިދުމަތްތައް ރަށްރަށުގަ ފެށުމުގެ އިންތިޒާމު އެބަ މަސައްކަތް ކުރަމުންދާ. ވާވު ފުލިދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގެ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނަށް ހަމަ އެ ވަގުތުން ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ހަމަ އިރުކޮޅެއްގެ ތެރޭގަ ޝާޒިޔާއާ ހަވާލު ކޮށްލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގަންނަވާ ހިސާބުން ހަވާލު ކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިސްނެންގެވުމުގެ މަތިން ކުރިއަށްގެންދާ ޕްރޮޖެކްޓް ދަށުން މިރަށުގަ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އާދެ، މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. މިހާ ހިސާބުން ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މިރަށުގެ އޭޓީއެމް އިފްތިތާޙްކޮށްދެއްވުމަށް. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވާނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަރިހުގަ ވަޑައިގަތުމަށް އަޅުގަނޑު އެދެނީ ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް. ޝުކުރިއްޔާ ރައީސް، ޝުކުރިއްޔާ ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯ. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ފުލިދޫ ކައުންސިލަށް ބީއެމްއެލްގެ ފަރާތުން އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދިނުން. މި އައިޓަމް ފުރިހަމަކޮށްދިނުމަށް ވެސް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކްރިއްޔާ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންދެއްވީތީ، ބޭންކުގެ ބޯޑާ މެނޭޖްމަންޓާ ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން މި ގެނެސްދިނީ ވާވު ފުލިދޫގަ މި ޤާއިމްކުރި ބީއެމްއެލްގެ އޭޓީއެމް ޤާއިމްކުރުމުގެ ރަސްމިއްޔާތު. ވަގުތުން މިކަމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ އޭޓީއެމް ހުޅުވާދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ފުލިދޫ ހެލްތް ސެންޓަރުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތަށް. މިކަމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތުގަ ހަމަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ވަގުތުން ގެނެސްދޭނަން. މި އިވެންޓުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުން ކުރިން ހަމަ ފާހަގަކުރި ގޮތަށް ފުލިދޫ ފަދަ ކުދިކުދި އާބާދީތަކުގަ ވެސް ހަމަ ސިއްހީ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމާ އަދި ވަސީލަތްތައް އިތުރަށް ހަރުދަނާކޮށް، ރައްޔިތުންނަށް ލިބިދޭ ސިއްހީ ހިދުމަތުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ސަރުކާރުން މިގެންދަވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުންކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން މިފަދަ ހުރިހާ ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުންތައް ތެރޭގަ ހާއްސަކޮށް ސިއްހީ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ރައްޔިތުންގެ މެދުގަ މި ހުންނަ ކަންބޮޑުވުން ހައްލުކޮށްދެވުމަށްޓަކާ ރަށްރަށުގެ މި ސިއްހީ ނިޒާމް ނުވަތަ ސިއްހީ މަރުކަޒުތައް ހާއްސަ ގޮތެއްގަ އިތުރު އެކްސްޓެންޝަނަށް ބޭނުންވާތީ، އެކަމަށްޓަކާ ހާއްސަ މަޝްރޫއުތަކެއް ކުރިއަށް ދާކަން ހަމަ އަޅުން ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުތައް ކުރަމުން ގެންދަވާއިރު އަޅުމެންނަށް ފާހަގަ ކުރެވޭ، ހުރިހާ ރަށެއްގަ ވެސް މިފަދަ ކޮންމެވެސް އެއް މަޝްރޫއެއް ނުވަތަ މަޝްރޫއުތަކެއްގެ މަސައްކަތް އެމަނިކުފާނު ހަމަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން. ސިއްހީ ނިޒާމަށް އެކަނި އަޅުމެން ބަލާލިކަމުގަ ވީނަމަވެސް، ސިއްހީ ހިދުމަތްދޭ ތަންތަން ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރިއަށް ގެންދާ އެކި މަޝްރޫއުތަކުގެ ތެރެއިން މިހާތަނަށް ހަމަ ގާތްގަނޑަކަށް 166 މަޝްރޫއެއް، 166 މަޝްރޫއެއްގެ މަސައްކަތް އެކި މަރުހަލާގަ ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭގަ އާ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމުގެ 25 މަޝްރޫއެއްގެ މަސައްކަތް އެކި މަރުހަލާގަ ކުރިއަށް ދާއިރު، އާ ސިއްހީ މަރުކަޒު ޤާއިމްކުރުމުގެ މަސައްކަތް ވެސް އެބަދޭ. މިހާ ހިސާބުން އަޅުމެން ހަމަ ވާވު ފުލިދޫގެ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، ފެލިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސް ވެރިން، ފުލިދޫ ކައުންސިލްގެ ރައީސް އާއި މެމްބަރުން، އަދި ވަޑައިގެން ތިއްބެވި ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓައިދިނީ ވާވު އަތޮޅު މަދަރުސާ ގްރޭޑް 10ގެ ދަރިވަރު ޢަލީ އިޔާން ނިޔާޒް. ރަސްމިއްޔާތު ތަޢާރަފް ކުރުން ކުރިއަށް މިގެންދަނީ ވާވު ފުލިދޫ ސިއްހީ މަރުކަޒުގެ ކަސްޓަމަރ ސާވިސް އޮފިސަރ އަޅުގަނޑު އުސާވަތު އަޙްމަދު. މިއީ ވާވު ފުލިދޫ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައި ދެއްވުމަށް ބޭއްވޭ ރަސްމިއްޔާތު. ވާވު ފުލިދޫ އެންމެހާ ރައްޔިތުންގެ ހުވަފެންތަކާއި ގުޅިފައިވާ ވާވު ފުލިދޫ ސިއްހީ މަރުކަޒުގެ އަލަށް ހަދާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އަރިހުގައި ބައިވެރިވެވަޑައިގަންނަވާނީ އެމްޓީސީސީގެ އެމްޑީ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ، އަދި ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު، އަދި ފުލިދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އިމްތިޔާޒް. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ވާވު ފުލިދޫގެ ހެލްތް ސެންޓަރު އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. ކުރިއަށް ދެން އޮތީ އެރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން. މި ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދޭނަން. ފުލިދޫގެ ބަނދަރަށް ބަލާއިރު، ފުލިދޫ ބަނދަރެއް ނޯންނަ މަދު ރަށްރަށުގެ ތެރޭގަ ރާއްޖޭގަ ހިމެނޭ އެއް ރަށް ފުލިދޫއަކީ. އާބާދީ ގޮތުން ގާތްގަނޑަކަށް ރަށުގަ 230އެއްހާ ރައްޔިތުން ދިރިއުޅެމުންދާއިރު، ފުލިދޫ ވެފަ މިވަނީ އަތޮޅުގެ ގާތްގަނޑަކަށް ދެވަނައަށް އެންމެ ބޮޑަށް މި ފަތުރުވެރިކަން ތަރައްގީވެފަވާ ރަށްކަން ފާހަގަކުރެވޭއިރު، މި ބަނދަރަކީ މި ރަށުގެ ރައްޔިތުންނަށް ހަމަ ވަރަށް މުހިއްމު ބަނދަރެއްކަން ފާހަގަކޮށްލެވޭ. މި ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ މި ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ޙަފްލާގެ ޝަރަފުވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ އިސްވެރިން، އަދި ފުލިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. ޤުރުއާނުގެ ބަރަކާތުން މި ޙަފްލާ ފައްޓަވައި ދެއްވީ ވާވު އަތޮޅު މަދަރުސާގެ ދަރިވަރު އަޙްމަދު ޝާފް ޢަބްދުﷲ ޝަރީފް. މި ޙަފްލާ ހުށައަޅައި ދޭނީ އަޅުގަނޑު ޝަދާ ޢަލީ ވާފިރު. ވާވު ފުލިދޫ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައި ދެއްވުމުގެ މި ޙަފްލާއަށް މަރުޙަބާ. މިރަށު ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފައްޓަވައި ދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަރިހުގައި ބައިވެރިވަޑައިގަންނަވާނީ އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ، އަދި ފުލިދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އިމްތިޔާޒް. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ތިބޭފުޅުންނާ ހަމައަށް ދެންމެ މި ގެނެސްދިނީ ފުލިދޫގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މި ރަސްމިއްޔާތު އަމަލީ ގޮތުން ފެށުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު ވަގުތުން. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާފަ ވާއިރު، ބަނދަރު ތަރައްގީ ކުރުމުގެ ރަސްމިއްޔާތު ނުވަތަ އަމަލީ މަސައްކަތް ފައްޓަވާ މި ދެއްވީ ކޮންސްޓްރަކްޝަން މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. ފުލިދޫގަ ގާތްގަނޑަކަށް 500އެއްހާ މީހުންގެ އާބާދީ ރަޖިސްޓްރީވެފަ ވީނަމަވެސް ފުލިދޫ ހިމެނިފަ މިވަނީ އެ ރަށުގަ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް 230އަށް އަރަނީ. އަނެއް ހަމަ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ފުލިދޫއަކީ މީ ހަމަ ރާއްޖޭގަ މި ފަތުރުވެރިކަމަށް ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ރަށްރަށުގެ ތެރޭގަ ހިމެނޭ ރަށެއް. މިހާރުވެސް ގާތްގަނޑަކަށް 26އަކަށް ގެސްޓް ހައުސް ހިނގަމުން އަންނައިރު، އިތުރު ގެސްޓް ހައުސްތައް މާކެޓަށް ނެރުމަށްޓަކާވެސް އެ ރަށުގެ ރައްޔިތުން